อันแปลงเปลี่ยนสิครองเมืองอันนี้เนี่ย ผู้อื่นสิมาญาดแย่งไปครองบ่ได้เด้อ เมืองอันนี้เนี่ย เขาเอิ้นเมืองกายนคร เพิ่นว่าซั่น คันผีมาอยู่มันสิเป็นเมืองผี คันเทวดามาอยู่มันสิเป็นเมืองเทวดา เพิ่นว่าจั่งซั้น ให้เฮาเข้าใจคำพูดจั่งซี้ ถ้าบ่เข้าใจแล้วก็ลุ่มหลงอยู่หั่นล่ะ ทานบ่ได้ห้าม ไปรักษาศีลบ่ได้ห้าม ไปทำกรรมฐานบ่ได้ห้าม ไปขุดน้ำบ่อก่อศาลาเนี่ย เขาบ่ห้ามดอก คันมันเซาใจฮ้ายก็ดีแล้ว คันมันบ่เซาใจฮ้ายนั่นบ่แม่นทางเด้ อันนั้น ว่าให้ฟังหลายเทื่อแล้วเด้ เฮ็ดเมื่อยล้าๆ นี่เด้ เหื่อออกย้อยหน้าย้อยหลังซื่อๆ นี่เด้ นั่น มาเฮ็ดอันนี้ เหื่อบ่ออกซ้ำ บางคนคันแม่นยามหนาวยามนี้สิเหื่อออกอยู่นี่ เดินจงกรมย่างไปย่างมา มันคิดฮู้จักปุ๊บ คิดฮู้จักปุ๊บ เอาชนะโลดเนี่ย ผู้หญิงก็สิฮู้คือกัน ผู้ชายก็สิฮู้คือกัน เจ้าหัวไอ้จัวก็ฮู้คือกัน บวชก็ฮู้กัน บ่บวชก็ฮู้คือกัน นี่ มันสิผิดกันจั่งใด คนจนก็ฮู้ คนรวยก็ฮู้ คนเขียนหนังสือเป็นก็ฮู้ บ่เขียนหนังสือเป็นก็ฮู้ ความว่าฮู้ตัวเฮาเนี่ย เพิ่นว่าตำหนิแผลที่ลี้ลับ คนอื่นบ่ฮู้ บ่ดีเหลือเฮาได้ เฮาต้องฮู้หมด ตำหนิแผลที่ลี้ลับอยู่บ่อนใดของเฮา ต้องฮู้หมด เฮาเคยไปหาเจ้านายเขา เขาสิเฮ็ดอันใบนี้ เนี่ยพ่อบ่ได้เฮ็ดดอก อันใบบัตรประชาชนบ่ เนี่ยพ่อมีปี้ แต่สมัยเนี่ยพ่อว่า เขาเอิ้นปี้ แต่เดี๋ยวนี้เขาเอิ้นบัตรประชาชนนะ มีตำหนิอยู่ไส แผลจะอยู่ไสเนี่ย ฮู้จักหมดเฮา เขาแผลเฮา คนอื่นบ่ฮู้จัก เฮาฮู้จักหมด อันนี้ก็คือกัน ความชั่วอยู่บ่อนใด เฮาสิฮู้จักหมด ของเฮามีอยู่ไส ยังว่า อย่าสู้เหลียวไปแต่ข้างหน้า เหลียวมาข้างหลังแด่ เหลียวซ้ายแลขวาแด่ เพิ่นว่าซั่น คันเหลียวไปแต่หน้า ก็สิไปเห็นแต่หน้าพุ้นไป มันสิบ่เห็นได้ข้างซ้ายข้างขวา ต้องเหลียวซ้ายแลขวา เพิ่นว่าจั่งซั้น เมื่อเฮาเห็นข้างหน้าข้างหลัง ซ้ายขวา เฮาสิเห็นแล้ว ไผสิว่าจั่งใดก็ตามซ่างว่า แผลเฮาอยู่ไส เฮาก็เห็นแล้วเด้ มันเป็นเพียงความสมมุติ อย่างที่เนี่ยพ่อว่าให้ฟังเนี่ย นางอนันดา พระพุทธเจ้าเพิ่นบ่หัวซา เพิ่นบ่หวั่นไหว เฮาสิเฮ็ดอันนี้ก็บ่ต้องหัวซา บ่ต้องหวั่นไหว ไผสิว่าจั่งใดก็ตามซ่างเขาเจ้า เมื่อยปากเขาเจ้าสิเซาเอง บ่เมื่อยเขาเจ้าเว้าอยู่หั่น เว้าเขาเจ้าสิได้มีหยัง ก็ได้แต่เว้าหั่นแหล้ว เฮาสิเสียมีหยัง ก็สิเสียมีหยัง เฮาก็ได้แต่เฮ็ดนี่แหล้ว สิมีประโยชน์มีหยัง ซ้ำมีหนำ คนโง่ๆ ก็สิเครียดเท่านั้นซื่อๆ นี่แหล้ว สั่งว่ามึงเว้าพื้นกูเนี่ยเตะปากได้บ่วะเนี่ย มันสิเว้าจั่งใด เจ้าของโง่กว่าเขาอีก สิไปจาเตะปากเขาอีกซื่อเนี่ย เขาเว้าก็อย่าเขาวะ เขาบ่หัวซาแล้วก็แล้วซื่อๆ นี่ เมื่อยบ่ใช่สิเมื่อยเฮา เขาเว้าอยู่ เขาสิได้มีหยัง ได้แต่เมื่อยนั่นแหละ สมน้ำหน้าคนเมื่อยซั่น